ఫ్రెండ్స్ మీరు చూస్తున్నది దేవరకద్ర ఎద్దుల సంత. ఇక్కడ భారీ సైజులో ఉన్న సేద్యపు ఎద్దులు ఉన్నాయి. వీటి రేట్ ఎంతనో చూద్దాం. మరి బస్వరాజ్ అయితే పట్టుకొచ్చిండు. ఎట్లా బస్వరాజ్ రేట్ ఎట్లా? 2,10,000 అడుగుతుండ్రు. ఎవరన్నా ఎంత అడుగుతుండ్రు? 1,80,000 అడుగుతుండ్రు. ఇచ్చే రేటు 90, 95, 195 అయితే ఇస్తాడంట. సైజులు అయితే భారీగా ఉన్నాయి. ఎవరు మనది? గుడిగండ్ల, మక్తల్ మండల్, నారాయణపేట జిల్లా. నెంబర్ చెప్పు. 8498946550. బాగుంది పని. కానీ కాడికి అయితే గ్యారెంటీ అట. సేల్ కాకుండా ఈ గుడిగండ్ల బసవరాజ్ కాంటాక్ట్ చేసి మాట్లాడుతున్నాను.